এতে ই বারনির পরেও বাঙ্গালগুন মিলে। আর ইতার মুখ দেখলে আর ইতারে ছইয়া গেলে আস্তাটা দিন খারাপ থাকে আমার। হেমন্ত মামায় আইয়া কিতা মাতিয়া গেলা হাইলাকান্দি, ইতা হুনছো না নি তুমি? মামায় কিতা মাতিছইন আইয়া, আমি ইতা শুনছি না। কিতা মাতিছইন কও চাইন আমারে। হেমন্ত মামায় কইয়া গেছইন, ইবার দুর্গা পূজার সময় হিন্দু মুসলমান আমরা একে অইন্যর প্রতি খারাপ মনোভাব রাখতাম না, একে অইন্যরে সহযোগিতা করতাম আমরা। আর কও চাইন তুমি ইতা কিতা মাতো? তুই ইতা জানোস না, সামনে ইলেকশন, মামায় আইয়া মুসলমানরে খুশ করতা করিয়া অউ ইতা কইয়া গেছইন। চল, চল, যাই গিয়া। কইয়া, শামীম ভাই, এক বালা দামান দেখ করি বিয়া দিতাম, বুঝছো নি? আর রাখি লাভ নাই। তুমি শুনে তোরা ঘরো রাখো না, বুঝছো নি? ও, ইতা ঘরো রাখা যায়। যাই বাড়ি যাইতাম। আচ্ছা, তে ছাতিগু টাঙ্গাও না রোদির মাঝে। ছাতিও টাঙ্গাইতাম নি? ও, টাঙ্গাও রে বা, ছাতি রে বা মুটে কুলায় না। ওইবার কইছি আর না, ইবার কইছি দেখুন তান কুলাইন না কিলা। ইবার খালি বগলত থইমু। না রে বা, রইদে জ্বলি যাইবো তাহলে। ইবার খালি বগলত থইমু, টাঙ্গাইতাম নায়। একবার টানা ছাতি কেন নষ্ট অই যায়। ও, ইবার বগলো, তাই। চলো। ওই। চলো, বাজার থাকি একটু ঘুরি উরি। চলো, আও ঘুরি আই গিয়া। দমলো। তারা যাউক্কা গিয়া অখান থাকিয়া। তারার যন্ত্রণা ইখান আটিতাম পারি না আমরা। ঘর থাকি বারনির পরেও তারারে দেখি। তারা ইনো থাকলে আমরা কিতা অইবো? আমরা যাই না, আমরা যাইতাম বাজারো। অগুন যাউক্কা গি, যাওয়ার পরে আমরা যাইমু। আচ্ছা, ঠিক আছে, তে অইবো। যাউক্কা গি তারা। আচ্ছা, অনো দমলাও চাই। ইনো আব্দুল হক কাকু আর শামীম কাকু গেলা। তে ইনো তুমি দমলাইলায় কিতার লাগি? তে শুন, তুই জানোস না, বাড়িত ই বারনির পরেও বাঙ্গালগুন মিলে। আর ইতার মুখ দেখলে আর ইতারে ছইয়া গেলে আস্তাটা দিন খারাপ থাকে আমার। আচ্ছা, ও কও চাইন, ইটা কিতা মাত মাতিলায়? আমরা এক গ্রামো থাকি সারা, একলগে চলাফিরা করি, আর এখন তুমি ইটা কিতা মাত দিলায় কও চাইন? মনে মনে আছলো, আমরা গ্রামো দুর্গা পূজা একটা করাইতাম, আর তারার ইতা যন্ত্রণায় আর ইবাজু চলাফিরায় আমার বিলকুল ভালা লাগে না, আমার মাথা গরম অই যায় তারারে দেখার পরে। কও চাইন দাদা, ইটা কিতা মাতিলায় তুমি? হেমন্ত মামায় আইয়া কিতা মাতিয়া গেলা হাইলাকান্দি, ইতা হুনছো না নি তুমি? মামায় কিতা মাতিছইন আইয়া, আমি ইতা শুনছি না। কিতা মাতিছইন কও চাইন আমারে। হেমন্ত মামায় কইয়া গেছইন, ইবার দুর্গা পূজার সময় হিন্দু মুসলমান আমরা একে অইন্যর প্রতি খারাপ মনোভাব রাখতাম না, একে অইন্যরে সহযোগিতা করতাম আমরা। আর কও চাইন তুমি ইতা কিতা মাতো? তুই ইতা জানোস না, সামনে ইলেকশন, মামায় আইয়া মুসলমানরে খুশ করতা করিয়া অউ ইতা কইয়া গেছইন। চল, চল, যাই গিয়া। কই যাইতায় তুমরা দুইওগু? না, শুক্র কাকু তারার বাড়ি যাইতাম। তারার বাড়ি যাও কেনে তুমরা? আওয়ার পরে চান করা লাগবো। তুমি ইতা কিতা মাতো কাকু? তুমি যে সময় বাইরে আছলায়, এ সময় আমরা তারার লগে চলছি, এরপর মানে মিলিমিশি চলছি, তুমি এখন ইতা কিতা মাতো কও চাই? আমার লগে তুমরা বিকালে একবার মিলিও। অইবো। যাইয়ার গিয়া। চল, আর যাইতাম না শুক্কুরদার বাড়ি। যাই গি? এখন যাই গিয়া। তোর ভাতিজা, কুনি আইলি বিদেশ থাকি? বাক্কা বড় অই গেছো দেখিয়া। চিনা না তোরে। আছত নি বালা? কিয়ার ভাতিজা আমি? আপনে মুসলমান মানুষ, আমি হিন্দু মানুষ। আমি আপনার ভাতিজা কেমনে অইলাম? যাইন ওদিকে, যাইন ওদিকে। কিতা মাতলো গো, হ্যাঁ? হুরু থাকি গুরু গুরু কাগজ লইলাম কত। ও লাগা বাড়ির ফুয়া। হ্যাঁ? আইজ হিন্দু আর মুসলমানর কথা কর। হায় রে হায়, দুনিয়া বদলি গেছে। ও রাজু, রাজু, ও রাজু, ওদিকে আয় রে। কিতা দাদা, কও। মনোজ, সন্দীপ আর বিক্রম তারারে, তারার বাড়ি থাকি কইও আমি ডাকছি আইবার লাগি একটু, যাও চাইন। আচ্ছা, ঠিক আছে, আমি যাইয়ার। কই যাইতায়? তুমার বাপর লগে থুড়া কাম আছলো রে বা। বাবা ঘরো নাই, তুমি ওদিকে বারোই যাও। আর আনা কইয়া কুনুদিন এরকম আইয়া ঢুকবা না, যাও, বারোই যাও। ইতা কিতা মাতিতলায় রে বউ? যাও হরো। যে মানুষ আয়, ও মানুষ আইয়া বাড়িত ঢুকি যায়। ও বাড়িটা আমি বেচিলিমু, বেচিয়া যাইমু গিয়া। হিগুনা বো আইন না কেনে? অত সময় আগে খবর দিলাম তারারে, অখনো আয় না কেনে? কিতা করে? ও লইয়া আইছি তারারে। কিতার লাগি দাদা আমরারে খবর করলা? আইছো, ভালা অইছে। ও বাঙ্গালেগু আইছলো, কানো কিতা ছইয়া আইছে, আনা কইয়া গিয়া বাড়িত ঢুকি যায়। আর সামনে দুর্গা পূজা, দুর্গা পূজা আমরা করতাম, কিরকম করতে লাগে একটা সমালোচনা করিয়া আমরা ওটা সিদ্ধান্ত নিতাম। আমরার গ্রামো তো কুনুদিন দুর্গা পূজা অইছে না, আপনে আইছইন, তে আপনে একটা ফয়সালা করউক্কা, ইটা কিরকম অইতো? আমরা তো ইলা কুনুদিন চাইছি না, তারার লগে মিলিমিশি থাকছি। এখন আপনে আইছইন, এখন আপনে কইন কিলা, কিতা করতাম? ইফিরা দুর্গা পূজার সময় তারারে নিষেধ দিমু, আমরার ই রাস্তার দিকে তারা আটাফিরা করতা না। আর মোবাইলো তুমরা দেখো না নি, তুমরা মোবাইল দেখো না নি, মোবাইলো কত জিনিস দেখা যায়, টোটাল বাঙাল ইদিকে আমরার ইদিকে আটতো না। সেই দিন মোবাইলো দেখছো না নি, সেই দিন তারা কিতা রোজা সব ভাঙ্গিয়া ফালাই দেয়, ইটা তুমরা দেখছো না নি মোবাইলো? ইতা কিলা অইবো? ইতা তো আমরা একলগে চলছি, ইতা করা কিতা এখন ভালা অইবো নি? এদিনে তো মামা হাইলাকান্দি আইলা, কইলা একে অন্যর প্রতি সাহায্য সহযোগিতা করতাম। মামার কথা হুনিয়া লাভ নাই, মামায় তান ফায়দার লাগি করছইন। ঠিক আছে, আপনে যেলা কইছইন আমরা ওলা করমু। ঠিক আছে, আমরা আজকে যাই গিয়া, পরে যে করমু। তুই ঘরো যা, আর গ্রামর এদিকে যাইস না, ঘরো যা। আচ্ছা, ঠিক আছে। কিতা রে শুকুর দা, কান্তা গিয়াও? না, ও গেছলাম শঙ্করর বাড়ি। পথো থাকি খেদাই দিলাইলো, বাঙ্গাল সাঙ্গাল কইয়া। আর আচ্ছা নি? ও তার বাপর লগে থুড়া কাম আছলো। ইটা তো আমরার গাঁওত কুনুদিন অইছে না রে বাবা। না রে বাবা, ইটা তো কুনুদিন অইছে না। আচ্ছা, ঠিক আছে, হুনো, করিলাইছে, এগু তো কান্তা গিয়া আইছে, বারা কান্দা থাকতো। আদুল তার বাড়িত গিয়া থাকবো, বেটারে গিয়া কই। তে চলো, আও, আও। ও কিতা রে, তুমার বড়জন বাড়িত নি? ওই, ও বাড়িত তুই আইছি, যাও, বাড়িত গেলে পাইবা আর। আচ্ছা, ওই। চলো রে, আমরা বাড়িত আছইন, দেখ পাই। দাদা, কানো যাইতায়? তুমারে পাইবার লাগি আইছি। কিতা অইছে? কিতা কাম? বুঝলাম না, দুইজন একা বুঝি আর সিঁড়ি বিড়ি আর আয়। আমি যাইতাম তো বাড়ি গ্রাম। ও, আমি গেছলাম থুড়া শঙ্করর বাড়ি, তার বাপর লগে থুড়া কাম আছে। আমারে পথো থাকি খেদাইয়া দিলাইলো, কইলো, "ও যাওগি আরো বাঙ্গাল সাঙ্গাল কইয়া।" আমরার গাঁওত তো ইলা কুনুদিন অইছে না রে বাবা ভাই, বুঝছো না? ও আখতা কান থাকি বিদেশ থাকি আইয়া ইতা করে কি, আমি আর কিচ্ছু বুঝলাইছি না। ইটা আমার ওলা ভাইয়া, ও তার পাইছিলাম তার বাড়ির পথর মুখো। তে হুরুবালা গেছে বা? হুরুবালা তো এমনে প্রায় সময় গেছে, তারা উরকা লইছি। জিগাইলাম, "বাতিজা কিতা করতে? ভালা আছইন, কুনদিন আইলে?" আমারে যে এখন মাত মাতিছে, ও যে বাইরে থাকে না নি? আর তা কি ওটা দেখছো না নি, মোবাইল সেবাইল ওটা? আর এগু একটু মনে হয় একটু বাদ অই গেছে, একটু কমিউনাল অই গেছে, বুঝছো না কথা? আমরা যেই পাড়া প্রতিবেশী যাই, হিন্দু মুসলমান, আমরা একলগে মিলিয়া খাই, আমরা তো জিন্দেগিত লইছি না। এখন দেখি আর ও ফুয়া ওগু আইয়া, এখন দেখি আমরা সারা গাঁও বরবাদ করবো, বুঝছো না কথা? ও আরো কিতা শুনিয়া তারা পূজা এখান করতে তারা। ওটা চিন্তা করতে বাঙালি তারা পূজা নষ্ট করি দিবে। ইটা কি জাত মাত? তারা যদি পূজা উজা করো, তারা ইয়ে যাইও না, বুঝছো নি? আর মামায় তো ওদিন হাইলাকান্দি কইয়া গেছে, বুঝছো না নি? তারা পূজা উজা আইলে সারা সহযোগিতা করতায়। দেখিও তারা যদি পূজা উজা করে, কোনো ভাই কোনো উল্টা পাল্টা হয় নি, অইলে আমারে কইও। তুমি চাবাচিতে রাখি, বুঝছো নি? আর তাহলে বেশ মাতিও না, হ্যাঁ? যাও গিয়া, হ্যাঁ? আমি আমার বাবার পাইলে মাতিমু। আচ্ছা, ওখান তা মাতিও। আচ্ছা, যাও। আরে বা, দাঁড়াও একটু। মাত অইছে ওখান যে আমরা দুর্গা পূজা করতাম ইবার, আর তুমরা আমরার রাস্তা বাদে এখন আটাউটি কমাইয়া করি যাইও না ইবার। আর আব্দুল হক কাকুরে কইও যেন তাইন নমাজো যায়, তাইন আরক রাস্তা আছে, হবা যাইতা। এখন আমি যাই আর কি, বুঝছো নি? ওখান কইও মনো করিয়া। হ্যাঁ, ইগে কিতা কইলো? আমরা হুরু থাকি বড় অইলাম হিন্দু মুসলমান একলগে, আর এখন হয় হে রাস্তা বায় বেশ যাইতাম না। শঙ্করকে মনে কয় আইয়া সবটা বেড়া লাগাইছে, তাই দাদারে গিয়া জিকাইন লাগবো। বড় ভাই সাব। কিতা রে? কিতা অইছে? ও বড় ভাই সাব, আমি অউ রাস্তাত বিক্রম আর মনোজরে পাইয়া আইছলাম। তারা কইন তারা দুর্গা পূজা আইছে, ই রাস্তা বায় আটতাম না, হর রাস্তা বায় আটতাম। আর ইগু তারার বাপর রাস্তা নি, ফিটিলাইমু গিয়া সবরে, আমরা ইবায় আটতাম না। আর আপনারে বুঝিন কইয়া দিছইন, আপনে নমাজো উমাজো যাইন, ই রাস্তা বায় যাইতা না, হগু বায় যাইতায় তুমি। ও হুনো, অত জলদি উত্তেজিত অইও না। আমরা ই পাড়ার মানুষ, আমরা হিন্দু মুসলমান সারা জীবন একলগে আছলাম, হুরু থাকি বড় অইছি আমরা একলগে, আমরা এখন দরবার গান নাই। ই গাঁওর যত পুন্না মুরব্বি অকল আছইন, হিন্দু অউক চাই মুসলমান অউক, আমরার মাঝে কুনু ভেদাভেদ নাই, বুঝছো নি? আমরা একে অন্যর সহযোগিতা করি লইয়া চলি। ইগু অউ যেন কিতা নাম শঙ্কর নি, অগু আইছে গাঁওত, ইগু হুরুবালা গেছলো গি বাইরে কুন জাগাত, ইগু মানে কানো গেছলো মানে কুন জাগাত, খালি মানে হিন্দু মানুষ মনো করে। আর তাকে জিয়ে ক্রিয়া মিকি আইছে, মুসলমান দেখতে পারে না। অগিয়ে একটু একটু করে, ইটা ঠিক অইযিবো। আমি এমনেউ পাইলে শঙ্করর বাপরে, যে গাঁওত আমরা যেলা চলছি, অলা চলতাম, সারা জিন্দেগি চলি আইলাম, অলা চলতাম না, এখন আমরা একে অন্যরে হুরু চউখে দেখতাম। অখান জিগাইমু তার বাপরে। আর আমি এমনেউ ওই বা তুমি দরবার নাই করিও না, পাইলে, কউক্কা। তারা যে দুর্গা পূজা আইছে, আইছে বালা, খুব সুন্দর। তারা দুর্গা পূজা বা তুমি ইবা কম যাইও, ফত্তি যাইও না। তারা হেল্প করি, সাহায্য করিও। দেখিও তারা কুনু অসুবিধা অয়নি, বুঝছো নি কথা? যাও। আর আমি যেতা করি কম, তুমি মাতি না, যাও। যাও, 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 যাও।